바퉁이 팍 소며 적막하고 쓸쓸할 바닷가 피크닉 나온 초등학생들로 화사하다. 알록달록 옷 색깔 가르르 하늘에 솟는 생기 그늘에 앉아있던 우리 한쪽 신발을 벗어 던지는 시합을 했다. 생각과는 달리 하늘에 오르다 가까운 곳에 툭 떨어진 나의 신발. 생각에 잘못된 조준은 없었는지 옳다고 행동하지만 빗나가지는 않았는지 나동그라진 신발 한쪽과 같이 누군가에게 무례하게 보인 적은 없었던가. 싱그럽게 피어나는 아이들 생의 겨울 문턱에서 서성이는 나 빛나는 작은 풀꽃 저들도 씨앗을 맺고 또 새로운 풀꽃으로 피어날 것이다. 자연 질서의 숭고함과 아름다움이 슬픔 되어 심연에 흐르는 강물 하늘 땅, 바다가 품 안에 드는 이 자리에서 한 생을 생각하고 일탈을 꿈꾸기도 하며 창조주께 의탁해 본다.